హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కళ్యాణ్స్ కుకింగ్ హోమ్. నేను మీ కృష్ణవేణి మరో రెసిపీతో మళ్ళీ ముందుకు వచ్చేసాను. ఈరోజు రెసిపీ జింజర్ పెప్పర్ టీ. ఈ జింజర్ పెప్పర్ టీ వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. కోల్డ్, కాఫ్, థ్రోట్ ఇన్ఫెక్షన్, ఇంకా హెడేక్ ఇలా వచ్చినప్పుడు జింజర్ చాయ్ అనేది తీసుకుంటే చాలా వరకు క్లియర్ అవుతుంది. ఈ కోవిడ్ టైంలో అందరూ కషాయానికి అలవాటు పడిపోయారు. మసాలా దినుసులు అన్నీ వేసేసి గొంతు మంట వస్తున్నా కూడా అవే తాగేస్తున్నారు. అది హెల్త్కి అస్సలు మంచిది కాదండి. వీటన్నిటి బదులు జింజర్ చాయ్ని తీసుకొని చూడండి. జింజర్ అనేది హెల్త్కి కూడా చాలా మంచిది. మరి ఇంకెందుకు ఆలస్యం, జింజర్ పెప్పర్ టీ ఎలా తయారు చేసుకోవాలో చూసేద్దామా? ముందు ఒక చిన్న అల్లం ముక్క తీసుకుందాము. దీనిపైన పొట్టుని చాకుతో బాగా గీరి వాష్ చేసుకోవాలండి. ఇప్పుడు ఈ అల్లంని ఇలా కచాపచాగా గ్రైండ్ చేసుకోవాలి. పేస్ట్ లాగా చేయకూడదు, రోట్లో లైట్గా తొక్కుకున్నా సరిపోతుంది. ఇప్పుడు స్టవ్ మీద గిన్నె పెట్టుకొని 150 ml వాటర్ని యాడ్ చేసుకుందాము. అంటే నేను టీ గ్లాస్తో 1.5 గ్లాస్ వాటర్ని తీసుకున్నానండి. ఇప్పుడు స్టవ్ వెలిగించి వాటర్ని బాయిల్ చేసుకుందాము. వాటర్ కొంచెం కాగాక కచ్చాపచ్చాగా గ్రైండ్ చేసుకున్న అల్లంని వేసి ఒకసారి తిప్పుకోవాలి. వాటర్ వేసుకున్న వెంటనే కన్నా వాటర్ బాయిల్ అవుతున్నప్పుడు వేసుకుంటే ఫ్లేవర్ అంతా దిగుతుందండి. దీన్ని 1 నిమిషం పాటు లో ఫ్లేమ్లో ఉంచి మరిగించుకోవాలి. ఇప్పుడు చిటికెడు మిరియాల పొడి వేసి తిప్పుకుందాము. మరో నిమిషం పాటు మరిగించి 2 స్పూన్స్ టీ పౌడర్ని వేసుకుందాము. ఒకసారి తిప్పుకొని ఈ డికాక్షన్ని 5 నిమిషాల పాటు లో ఫ్లేమ్లో పెట్టి మరిగించుకోవాలి. మరిగాక మిల్క్ని కూడా యాడ్ చేసుకుందాము. నేను ఇక్కడ అదే టీ గ్లాస్తో 2.5 గ్లాసుల పాలని తీసుకున్నాను. అంటే గుర్తుపెట్టుకోండి, ½ లీటర్ పాలకి 150 ml వాటర్ పడుతుంది. ఒకసారి తిప్పుకుందాము. ఇప్పుడు దీన్ని 2 పొంగులు వచ్చే వరకు లో ఫ్లేమ్లో పెట్టి మరిగించుకోవాలి. ఈ ప్రాసెస్ మొత్తం లో ఫ్లేమ్లోనే చేసుకోవాలండి. రెండు పొంగులు వచ్చాక 2 స్పూన్స్ షుగర్ని యాడ్ చేసుకోవాలి. ఘాటు కావాలి అనుకున్న వాళ్ళు షుగర్ని తగ్గించుకోవచ్చు. 1 నిమిషం పాటు ఉంచి స్టవ్ ఆఫ్ చేసుకుందాము. వేడిగా ఉన్నప్పుడే టీని వడకట్టుకోవాలి. నార్మల్గా పెట్టుకునే టీ కన్నా జింజర్ టీ టైం ఎక్కువే పడుతుందండి. అలా అయితేనే ఫ్లేవర్ అంతా దిగుతుంది. అంతే అండి, హెల్దీ జింజర్ పెప్పర్ టీ రెడీ. చూశారు కదా జింజర్ పెప్పర్ టీ ఎలా తయారు చేసుకోవాలో. కొంతమంది టీని టైంపాస్ కోసం తాగుతారు, ఇంకొంతమంది రిలీఫ్ కోసం తాగుతారు. ఆ టైంలో నార్మల్ టీ బదులు ఈ జింజర్ పెప్పర్ టీని తాగి చూడండి. మైండ్ కూడా చాలా రిలాక్స్డ్గా ఉంటుంది. మరి నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి. నా వీడియో మీకు ముందుగా రీచ్ అవ్వాలనుకుంటే బెల్ ఐకాన్ని క్లిక్ చేసేయండి. మరిన్ని రెసిపీస్తో మళ్ళీ ముందుంటాను. అంటిల్ దెన్ బాయ్.